আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি দুঃখিত আছি, আমার আগর লাইভটা কাটি গেছিল, বুঝছইন নি? সো আমি আবার আইলাম। আমারে জানাইবা প্লিজ, আমার সাউন্ডটা ঠিক আছে নি? আমার আগর লাইভটা কাটি গেছিল। সো ইনশাআল্লাহ যে তথ্যটা আপনারার লগে শেয়ার করতাম আছলাম, আমি পারছি না, কারণ আমার লাইভটা কাটি গেছে আগে। সো ইনশাআল্লাহ একটু জানাইবা প্লিজ, সাউন্ডটা ঠিক আছে নি? আল্লাহু আকবার। আর আশা করি আপনারা ভালা আছইন। আচ্ছা, সাউন্ডটা ঠিক আছে নি একটু জানাইবা প্লিজ, আগে সাউন্ডে ডিস্টার্ব করছে। ইনশাআল্লাহ। এটা তো পুরা জাম লাগি গেল। আল্লাহু আকবার। আইও রে বা, আইও, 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 আইও। আইও। সো, ইনশাআল্লাহ, আমার আগে সাউন্ডে ডিস্টার্ব করছে, একটু জানাইবা প্লিজ, আমার সাউন্ডটা ঠিক আছে নি অখনকু? আল্লাহু আকবার। আচ্ছা। সো, আমি ফয়সল আছি আপনারার লগে লাইভো সিলেটি চ্যানেল থাকি। ওয়েস্ট লন্ডন থাকি আমি জয়েন অইলাম আপনারার লগে। আপনারা কে কুনান থাকি দেখরা একটু জানাইবা প্লিজ। আল্লাহু আকবার। Brother still same. ওকে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আমিন চৌধুরী ভাই, সরি, কিচ্ছু করার নাই। ইনশাআল্লাহ। আর সাউন্ডটা ঠিক আছে নি, আমিন চৌধুরী ভাই, একটু জানাইবা প্লিজ। আর শেয়ার করবা, লাইভটা শেয়ার করবা ইনশাআল্লাহ, বেনিফিট অইবো, ইনশাআল্লাহ বেনিফিট অইবো। কারণ লন্ডন যারা গাড়ি চালাইন, আমরা হকলর জানার দরকার, এই তথ্যটা আসলে হকলর জানা নাই, বাট ইনশাআল্লাহ আমি শেয়ার করমু আপনারার লগে। আমারে একটু সময় দিবা, আমি একটু পার্কিংর স্পেস পাইলে আপনারার লগে কিছু তথ্য শেয়ার করমু ইনশাআল্লাহ। আমি গত বছর, লাস্ট ইয়ার আমি এই ইনফরমেশনটা শেয়ার করছিলাম যে metropolitan police officer একজনর লগে আমরার এক মিটিংও, একটা ইভেন্টো, তাইন কইয়া গেছলা যেনে মেট্রোপলিটন পুলিশে একটা ক্যামেরা ইনস্টল করের। আসসালামু আলাইকুম brother, sound good. Okay, thank you, জাযাকাল্লাহ খাইরান ভাই। So last year যে ইনফরমেশনটা শেয়ার করছিলাম আপনারার লগে যে একটা ক্যামেরা ইনস্টল অইছে লন্ডন, বাট এটা কুন জাগাত ইনস্টল অইছে এটা আমরা কেউ জানি না, আমরারে তারা এটা পাবলিকলি আমরারে তারা জানাইছইন না। সো অখনকু এটার খবর মিলছে, এই ক্যামেরাটা সাউথ লন্ডন A23, ল্যাম্বেথ, ল্যাম্বেথ গিয়া আপনার এই ক্যামেরাটা ইনস্টল অইছে। সো এই ক্যামেরা সম্পর্কে আমরা হকলর জানা দরকার, কারণ এটা কিন্তু অনেক কিছু করতে পারবো, অনেক বিপদো মানুষ পড়বা, কারণ এটা খালি স্পিড ক্যামেরা নায়। এই ক্যামেরাটার নাম অইলো গিয়া AI 4D radar camera. এটা এমন কিছু জিনিস করতে পারবো যেটা আপনে কল্পনাও করতা পারতা নায়, বুঝছইন নি? সো আমরা হকলর জানার দরকার এই ক্যামেরার সম্পর্কে ইনশাআল্লাহ। আর ইনোর মাঝে একটু জাম লাগি গেছে, সো অবশ্যই আমি ইনশাআল্লাহ আপনারারে কিছু ইনফরমেশন দিমু, বাট আমি দেখিয়া কইতাম অইবো আপনারারে, কারণ অনেকগুলা জিনিস করতে পারে এই ক্যামেরায়। আমি এই তথ্যটা পাইয়া আমি চিন্তা করলাম, আলহামদুলিল্লাহ, আল্লাহ সুবহানাহু ওয়া তাআলায় কিতা না করতা পারইন। মানুষে যদি একটা ক্যামেরা দিয়া এত সব করতে পারে, তে এবল চিন্তা করিয়া দেখউক আপনারা, আল্লায় একসাথে আস্তা দুনিয়ায় সব কিছুরে কিলাখান কন্ট্রোল করইন। মানুষে অখনকু যে হালতে কন্ট্রোল করা আরম্ভ করছে, একটা ক্যামেরা দিয়া আটটা কাম করতে পারে তারা, বুঝছইন নি? এক জিনিস নায়, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সো এটা মানে, সুবহানাল্লাহ, মানে আল্লাহর যে ক্ষমতা আপনে কিছুটা অনুমান করতা পারবা এই ক্যামেরার সম্পর্কে যদি আপনে জানইন যে মানুষে যে তৈরি করছে যে ক্যামেরাটা, এই ক্যামেরায় কিতা করতে পারে, আর যে মানুষরে আল্লায় বানাইছইন, এই আল্লাহর ক্ষমতা কতটুক, সুবহানাল্লাহ, বুঝছইন নি? সো আমি অবশ্যই ইনশাআল্লাহ একটা পার্কিং পাইলে আপনারারে আমি বিস্তারিত পুরা কইয়া দিতাম পারমু, এবং ফাইন কি কি আইবো, বুঝছইন নি, এই ক্যামেরা যদি না আপনে জানইন না, কারণ এটা কুনু ফ্ল্যাশও করতো না, এই ক্যামেরাটায় কুনু ফ্ল্যাশও করতো না, বুঝছইন নি? নো ফ্ল্যাশিং, আপনে বুঝতাও নায় যেনে আপনারে যে ক্যামেরায় টিকিট দিলাইছে। একই সাথে কয়েকটা টিকিট আপনে খাইতা পারবা, বুঝছইন নি? কমসে কম আটটা টিকিট আপনে খাইতা পারবা যদি এই ক্যামেরায় আপনারে ধরে। যদি না আপনে সব কিছু অমান্য করইন, তাইলে এই ক্যামেরায় আপনার ঘরো অনেকগুলা টিকিট, অনেকগুলা ফাইন ফাটাই দিব। Very nice London. Thank you Aminur চৌধুরী ভাই। কুনান থাকি দেখরা প্লিজ একটু জানাইবা। চমৎকার দেখলাম আমার এসডি সোয়াপন। হকল কমেন্ট পড়তাম পারতাম নায়, সো ইনশাল্লাহ ক্ষমার দৃষ্টিতে দেখবা আপনারা। আর আমি কইরাম যেন আমি যদি একটা পার্কিংর স্পট পাইলাই, ইনশাল্লাহ আমি বিস্তারিত যতটা ইনফরমেশন আছে আমি আপনারারে সবগুলা শেয়ার করমু। এর বাদেও আমার যতটুক জানা আছে আমি আপনারার লগে কিছু শেয়ার করি। নাম্বার 1, এটার মেইন কাম অইলো গিয়া speeding, right? So এটা স্পিডিং চেক করবো, নাম্বার 1। 2 নম্বর জিনিস যেটা অইলো গিয়া, ই ক্যামেরার মানে এত ক্যাপাসিটি আছে, এত পাওয়ার আছে যে ক্যামেরাটা কিন্তু আপনার, মানে এটা 4D camera, বুঝছেন নি? So 4D camera আপনার গাড়ির ভিতরে ঢুকতে পারবো, গাড়ির ভিতরে ঢুকিয়া কতজন প্যাসেঞ্জার আছইন এটাও ক্যামেরায় কইতে পারবো, কতজনের সিট বেল্ট লাগাইল আছে, ড্রাইভারর সিট বেল্ট লাগাইল আছে না খোলা আছে, এক্সট্রা মানুষ লইলিছইন আপনে না আপনার প্যাসেঞ্জার ঠিক আছইন, এগুলা চেক করবো। এর বাদে আরো একটা অ্যামেজিং জিনিস অইলো গিয়া যে কুনু ক্যামেরায় আইজ পর্যন্ত এই ক্যাপাবিলিটি নাই যে সাথে সাথে ডিভিএল এর লগে যোগাযোগ করিয়া ফাইন্ড আউট করতো যে এই গাড়ির ইন্স্যুরেন্স আছে কি নাই, বুঝছেন নি? সুবহানাল্লাহ। সাথে সাথে তারা কইতে পারবো যে এই ড্রাইভারর গাড়ির ইন্স্যুরেন্স নাই, এই ড্রাইভারর লাইসেন্স নাই, সবগুলা তারা চেক করি লিতে পারবো একসাথে। জুনায়েদ আহমেদ ভাই মৌলভীবাজার থাকি দেখরা, thank you ভাই, লগে থাকার লাগি। ইনশাল্লাহ আমি পার্কিংটা করিলাই তো আপনারারে আমি পুরাটা আমি শেয়ার করমু অবশ্যই, কারণ যেহেতু আমি গত বছর আমি প্রমিস করছিলাম যে এই তথ্যটা আমি পাইলে অবশ্যই শেয়ার করমু ইনশাল্লাহ। সো এই ক্যামেরায় কইলাম না নি যেনে অনেক কিছু কাম করতে পারে একসাথে, বুঝছেন নি? একসাথে সব ধরনের কাম করতে পারবো। আচ্ছা, আমি আগে ভুলে মারি দিছিলাম টিপা, দেখাই আপনারারে। সো বেসিক্যালি একই সাথে, রাইট, স্পিডিং আপনার দেখবো, ফোন ব্যবহার কররা নি, যেমন আমার আতো এখন ফোন আছে, রাইট, আমার আতো একটা ফোন আছে। এখন অন্যান্য ক্যামেরায় স্পিড ধরবো কিন্তু ফোন চেক করতো না, কিন্তু এই ক্যামেরায় এআই স্পিড ক্যামেরার পাওয়ার আছে অতটুক যে আপনে ফোন ব্যবহার কররা কি কররা না, এটাও আপনার দেখতে পারবো, বুঝছেন নি? এর বাদে আরো দেখতে পারবো যে আপনে লাল বাত্তি মারিয়া যাইরা কি যাইরা না, বুঝছেন নি? সো আপনে লাল রেড লাইট মারিয়া জাম্প করছইন কি না করছইন না, এটাও আপনার ধরবো। সো স্পিডিং ধরবো, মোবাইল ফোন ব্যবহার কররা কি কররা না, এটা ধরবো। এর বাদে আপনার লাল বাতি মারিয়া যাইরা কি যাইরা না, ওটা ধরবো। এর বাদে দেখবো যে আপনার এমওটি, গাড়ির যে ফিটনেস যে পেপার যেটা, এমওটি আছে কি নাই, এটা চেক করবো। সাথে সাথে ক্যামেরায় লগালগ হে সব কিছু করতে পারবো, বুঝছেন নি? এর বাদে অইলো গিয়া আর একটা অইলো গিয়া যে ইন্স্যুরেন্স আছে কি নাই, এটাও চেক করবো। আর একটা জিনিস অইলো গিয়া seat belt, seat belt ফিনছইন কি ফিনছইন না, প্যাসেঞ্জারর সিট বেল্ট আছে কি নাই, এটাও চেক করবো। এর বাদে অইলো গিয়া যেনে ওভারলোডেড, মানে প্যাসেঞ্জার আপনার গাড়ির মাঝে নিয়ম থাকি বেশি না কম। এখন আপনার সিট আছে চাইরটা, আপনে মানুষ লইলিছইন পাঁচজন, সো এটাও তারা চেক করের। এর বাদে অইলো গিয়া আপনার লেভেল ক্রসিং যেটা, মানে ট্রেনর লাইন যেনে লেভেল ক্রসিং যেটা, এটাও আপনার চেক করবো যেনে আপনে level crossing jump করছইন কি করছইন না। So at least মানে আটটা কাম করতে পারে একলগে। আর একটা কাম করতে পারে এই ক্যামেরায় যে একসাথে ছয়টা লেন, বুঝছেন নি? অনেক সময় আছে না নি, একটা বড় রাস্তার মাঝে তিনটা, চাইরটা, পাঁচটা, ছয়টা লেন। এই ক্যামেরায় ছয়টা লেনর ট্রাফিকরে হে চেক করতে পারে যেনে হে কিতা কররা। মানে একই সাথে চিন্তা করা নি, একটা ক্যামেরায় এতগুলা গাড়িরে হে চেক করের, চেক করিয়া এতগুলা জিনিস হে ফাইন্ড আউট করতে পারের যে ও গাড়ির ইন্স্যুরেন্স নাই, ও গাড়ি লাল বাত্তি মারিয়া গেছে গি, ও গাড়ি স্পিডিং করছে, ও গাড়ির ড্রাইভারর সিট বেল্ট নাই। চিন্তা করা নি আপনারা কতটুক রিস্কি এই ক্যামেরা যদি না, আমরা যদি আইন ভঙ্গ করি কতটুক রিস্কি, বুঝছেন নি? আমি আর একটা জিনিস আপনারার লগে শেয়ার করি যেনে ফাইন কিলাখান আইবো, কমসে কম মিনিমাম যেটা স্পিডিংর আমরা জানি যেনে মিনিমাম অইলো 3 point, maximum 6 point অথবা ব্যানও দিতে পারে আপনারে। সো 3 পয়েন্ট থাকি 6 পয়েন্ট অথবা you can get a ban। আর নয়া ড্রাইভার যদি অও, 6 পয়েন্ট অইলে তো আপনার লাইসেন্স আপনে খুয়াইলিবা। এর বাদে মোবাইল ফোন যদি আপনার আতো থাকে, আপনে গাড়ি চালাইরা, মোবাইল ফোন আতো থাকলে অইবো কিতা 6 point, minimum 6 point, 6 point. তো এখন 6 পয়েন্ট যদি আপনে খাইন, নয়া লাইসেন্সর driving licence revoke অই যিবো গিয়া। আর এক্সপিরিয়েন্স ড্রাইভার যেরা, তারা যদি লাইসেন্স ক্লিন থাকে, তাইলে তো 6 পয়েন্ট খাইলিছইন, আরো 6 পয়েন্ট বাকি থাকবো। ফাইন অইলো মিনিমাম 200 পাউন্ড। 200 পাউন্ড থাকি ফাইন অইয়া ম্যাক্সিমাম ফাইন গাড়ির কার ড্রাইভারর লাগি 1000 pound. So phone যেরা ব্যবহার কররা, এরার অইলো গিয়া যে minimum 200 pound fine, আর 6 পয়েন্ট মিনিমাম কমসে কম, আর 1000 pound fine. Lorry driver যেরা, যেরা বড় গাড়ি চালাইন, ট্রাক চালাইন, তারার ফাইন অইলো গিয়া ম্যাক্সিমাম 2500 পাউন্ড, 2500 পাউন্ড। এর বাদে আপনার অইলো গিয়া failing not to wear the seat belt। Seat belt যদি আপনে ফিন্দইন না, তো আপনার ফাইন অইলো গিয়া 100 পাউন্ড, আর ম্যাক্সিমাম 500 পাউন্ড। আর ওভারলোডেড, মানে আপনে এখন আপনার গাড়ির নিয়ম অইলো আপনে চাইরজন এক্সট্রা, ড্রাইভার বাদে আরো চাইরজন এক্সট্রা আপনে লইতা প্যাসেঞ্জার, বাট আপনে লইলিছইন পাঁচজন, মানে একজন extra passenger. So overloaded, overloaded অওয়ার কারণে আপনার অইলো গিয়া YONO maximum fine 2500 pound, 2500 pound fine, আর মিনিমাম কমসে কম 3 পয়েন্ট খাইবা লাইসেন্সো। আর লেভেল ক্রসিং যেটা অইলো গিয়া মিনিমাম 3 পয়েন্ট আর 100 pound fine. So একই সাথে আপনারা চিন্তা কররা নি, আমি দেখাই আপনারা দেখতা পাররা নি, ওই দেখউক্কা, একই সাথে আটটা কাম করতো পারে এই ক্যামেরাটায়। এটা বিশ্বর প্রথম এআই ক্যামেরার, world's first AI ক্যামেরার, যে ক্যামেরায় এতগুলা কাম করতো পারবো একই সাথে, বুঝছো নি? সো চিন্তা কররা নি। সো আমি এই ক্যামেরার কামটা দেখিয়া চিন্তা করলাম যে আল্লাহ সুবহানাহু ওয়া তাআলায় যে দুনিয়ায় বানাইছুন, এতগুলা একসাথে কন্ট্রোল কররা, চিন্তা কররা নি, সুবহানাল্লাহ। মানুষে যদি একটা ক্যামেরা বার করিয়া এই ক্যামেরা দিয়া এতগুলা কাম একই সাথে করতো পারে, চিন্তা কররা নি আল্লাহ সুবহানাহু ওয়া তাআলার ক্ষমতা কতটুক। আল্লাহু আকবার, আল্লাহু আকবার। সো আপনারা ভাই বইনাইন অকল যেরা লন্ডন গাড়ি চালাইন, আপনারা প্লিজ খেয়াল করি থাকবা, এস্পেশালি বর্তমানে এই ক্যামেরাটা অইছে গিয়া লন্ডন, সাউথ লন্ডনর রাস্তা অইলো গিয়া A23 লাম্বাথ এলাকার মাঝে, বুঝছইন নি? গত বছর তারা এটা ইনস্টল করছে, কত মানুষে যে ফাইন দিছে আল্লাহু আলম, আল্লায় ভালা জানইন। এখনো এটা রিলিজ করছে না তারা যে কতজনরে তারা ফাইন দিছে, বুঝছইন নি? সো আপনারা ইনশাআল্লাহ এই যেরা লন্ডন গাড়ি চালাইন, প্লিজ আপনারা very careful, specially এই লাম্বাথ। এখন কথা অইলো গিয়া যেনে লাম্বাথ যখন তারা এই ক্যামেরাটা স্টার্ট করি দিছে, আপনারা চিন্তা করউক্কা, এই, আচ্ছা, এই আপনার যখন তারা দেখবো সাকসেসফুল, এই ক্যামেরায় কাম করে, বুঝছইন নি? এই ক্যামেরায় যখন সাকসেস অইযিবো, তখন তো অবশ্যই তারা রোল আউট করিলিবো এই ধরনর ক্যামেরা অন্যান্য এই এলাকাত লাগানি। সো এখনকু লাগাইছে কি লাগাইছে না, এটা আমি আপনারারে কইতাম পারতাম নায়, বাট অবশ্যই তারা লাগানি আরম্ভ করবো চতুর্দিকে, London, Birmingham, Manchester, Scotland যাউক্কা আপনে, সব জাগাত কিন্তু এই এআই ক্যামেরা লাগানি আরম্ভ করবো। 4D camera, একই ক্যামেরায় ভিতরে, গাড়ির ভিতরে ঢুকিয়া সবকিছু আপনার চেক করতো পারে। সুবহানাল্লাহ, চিন্তা কররা নি, মানুষ কয়জন আপনার গাড়ির মাঝে, ইন্স্যুরেন্স আছে নি, এমওটি আছে নি, আপনার লাইসেন্স আছে নি, আপনার গাড়ির লাইসেন্স আছে নি, ফিটনেস আছে নি, সবগুলা কাম তারা একই সাথে করিলিবো। কারণ লগালগ এই ক্যামেরায়, আরো এই ক্যামেরার ক্যাপাসিটি আছে যে অন্যান্য যে ক্যামেরা আছে রাস্তার মাঝে, অউ ক্যামেরার লগে ইন্টারাক্ট করতো পারবো, বুঝছইন নি? সবগুলা ক্যামেরার লগে এই ক্যামেরায় যোগাযোগ করতো পারবো, যোগাযোগ করিয়া ইনফরমেশন সেন্ড করতো পারবো, পাস অন করতো পারবো। সো অনেকগুলা কাম এই এআই স্পিড ক্যামেরার গেছে আছে, বাট আপনার গেছে দেখতে লাগবো যে এটা একটা স্পিড ক্যামেরা, বুঝছইন নি? হলুদ কালারর একটা স্পিড ক্যামেরা দেখতে লাগবো, কিন্তু এই ক্যামেরাটায় অনেকগুলা কাম করতো পারের একই সাথে। সো আমরা যেরা গাড়ি চালাই, আমরা সতর্ক অইযিতাম অইবো ইনশাআল্লাহ। কারণ যদি আমরা সতর্ক অই না, তাইলে আমরা বিপদো পড়মু। আপনে দেখউক্কা, একটা ক্যামেরায় আপনার পুরাটা লাইসেন্স লইয়া যাইতোগি পারের একই সাথে। চিন্তা কররা নি, একসাথে আপনে এখন সাপোজ মনো করউক্কা, আমরা তো অনেক কিছু করি গাড়ি চালানির মাঝে, নিয়ম নাই, আমরা যেটা নিয়ম মানতাম, বুঝছইন নি? অনেক সময় আমরা ফোন ব্যবহার কররাম, অনেক সময় আমরা অনেক জিনিস কররাম ড্রাইভিংর অবস্থায়, বুঝছইন নি? সো এগুলা মানুষ এক্সট্রা একজন লইলারাম, বুঝছইন নি? ছোট বাইচ্চা একটা কইমুতে লইলেই দোনো, সিট আছে চাইরটা, বাইচ্চা একটা কুলো বইযিবো নে। এই অভ্যাসটা ছাড়তে অইবো আপনে, কারণ এই অভ্যাস যদি ছাড়ইন না, তে ওভারলোডেডর কারণে 2500 pound maximum fine আপনে পাইবা। সো এগুলা আমরা এখন খুব খেয়াল করি চালাইতাম অইবো গাড়ি, বুঝছইন নি? কারণ আমি কইতাম পারতাম না আপনারারে যে কোনটা এআই, কোনটা এআই নায়। বর্তমানে অইলো গিয়া যে এই south London, but আমার বিশ্বাস অইলো গিয়া যেনে তারা এই ক্যামেরাটা রোল আউট করবো আরো অন্যান্য এলাকাত। সো এখনকু আপনে যখনও একটা ক্যামেরা দেখবা, এই ক্যামেরাটারে আপনে খালি স্পিড ক্যামেরা মনো করইন না জানো আজকে থাকি, প্লিজ। আপনারা যদি এই তথ্যটা আপনার জানা থাকে, কমেন্টো জানাউক্কা প্লিজ, যেন আমি জানি বা খবর হুনছি। আর যদি জানইন না, তাইলে প্লিজ অবশ্যই নিজে সতর্ক অইবা। আর বাকি এরারে শেয়ারর মাধ্যমে আপনে কইতা পাররা বা মুখ দিও আপনে কইতা পাররা, আত্মীয় স্বজন, ফ্রেন্ড বন্ধু যেরা আছে, এরারে কইতা পাররা যে দেখো, এআই ক্যামেরায় অনেক কিছু করতো পারে, সো সতর্ক অই যাও। ইয়া আল্লাহ, please keep everyone safe. আমিন, আমিন। জাযাকাল্লাহ খাইরান আমিনুর চৌধুরী ভাই, কারণ আমি মনে করমু আলহামদুলিল্লাহ, ওটা আমার একটা মানে অ্যাচিভমেন্ট, বুঝছইন নি? আমার কারণে যদি আরো একজন ভাই বা বইনর লাইসেন্সটা বাঁচাইয়া দিতাম পারি, বুঝছইন নি? কারণ আমি তো, আপনারা জানইন যে আমি কাম করি যদিও পুলিশর লাগি, বাট আমার কাম অইলো গিয়া যেহেতু আমি বাঙালি, আমার এলাকার, আমার যে কমিউনিটির মানুষ আছইন, তারারে আমি আগে সতর্ক করিয়া দেওয়ার, বুঝছইন নি? জাযাকাল্লাহ খাইরান for sharing this very important. Thank you ভাই। ইয়েস, এটা ডেফিনেটলি একটা ইনফরমেশন যেটা আমরার হকলর জানার দরকার। কারণ আমরা যদি এই তথ্যটা জানি না, আমরা তো স্বাভাবিক মনো করমু কিতা জানইন নি, যে এটা তো অন্য ক্যামেরার লাখান, এটাও আর একটা স্পিড ক্যামেরা, তে আমি স্লো ডাউন অই গেলাম, স্পিড কমাই লিলাম। কিন্তু ভাই, আপনার আতো ফোন, বুঝতা পাররা নি বিষয়টা? আপনে তো মনো কররা যে এটা বারোমাইয়া ক্যামেরা, ইগে খালি স্পিড চেক করবো। জি না, ইগে আপনার স্পিডর লগে লগে হে ভিতরে হামাই যার, ভিতরে হামাইয়া আপনে কিতা কররা, আপনে আপনার প্যাসেঞ্জারে কিতা করের, সব কিছু হে ডিজিটালি রেকর্ড করিলার। আল্লাহু আকবার। চিন্তা কররা নি ভাই, আমরার যে কিরামেন কাতিবিন অকলে যেলাখান তারা রেকর্ড করের, রাইট? আল্লায় যেরারে অ্যাপয়েন্ট করছইন, আপনে চিন্তা কররা নি তারার ক্যাপাসিটি কতটুক? মানুষে যুদিন বানাইয়া এই ধরনর ক্যামেরা দিয়া এতগুলা কাম একসাথে করতে পারে, একটা ক্যামেরা দিয়া এতগুলা কাম একসাথে করতে পারে, তাইলে চিন্তা করউক্কা আল্লাহ সুবহানাহু ওয়া তাআলা কিতা না করতা পারইন এবং পারবা। আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ ওয়াহদাহু লা শারীকা লাহ, লাহুল মুলকু ওয়া লাহুল হামদু ওয়া হুয়া আলা কুল্লি শাইইন কাদির। চিন্তা কররা নি আল্লাহ সুবহানাহু ওয়া তাআলার কতটুক ক্ষমতা। যাই হোক, আল্লায় আমরা সকলে মাফ করতা, বুঝার তৌফিক দান করতা, কারণ আমরা বেশিরভাগও মানষে মনো করবা এটা speed camera, believe me, কারণ এটার মাঝে কুনু লেখা নাই, সাইন নাই যে এটা অন্য কাম করের এই ক্যামেরায়, বুঝছইন নি? আপনে যেনে ড্রিঙ্ক খাইরা, খানি খাইরা, স্যান্ডউইচ খাইরা, ক্রিসর প্যাকেট খুলরা, সিগারেট খাইরা, বুঝছইন নি? এতগুলা জিনিস আপনে কররা একই সাথে, সবটা এই ক্যামেরায় রেকর্ড করের। আল্লাহু আকবার। আপনে বাসাত যাইবা, বাসাত যাওয়ার পরে আপনে তো মনো করবা, মনে লয় স্পিড আমি তো কমাই লিছি, ইনো তো আমি স্পিডিং করছিলাম, বাট ক্যামেরার সামনে গিয়া আমি স্পিড কমাই লিছি, সো বেসিক্যালি আমার তো কুনু টিকেট আইতো নায়। কিন্তু বাদে কিতা দেখা যাইবো, আপনার টিকেট আইছে গিয়া এই ফোনর, আপনার টিকেট আইছে গিয়া আপনার সিট বেল্ট লাগাইল আছিল না, আপনার টিকেট আইছে আপনার গাড়ির ইন্স্যুরেন্স আছিল না। আল্লাহু আকবার। সো চিন্তা কররা নি, আপনারা প্লিজ, প্লিজ অবশ্যই শেয়ার করবা এই ইনফরমেশনটা। যদি মনো করইন যে না, এটা অন্যজনর, আমরার কমিউনিটির মানষর এটা জানার দরকার, অবশ্যই প্লিজ আপনার শেয়ার করবা, কারণ আপনার একটা শেয়ারর কারণে হয়তো আরো একজনে বা আরো মানুষে যেরা হুনবা, হয়তো তারা সতর্ক অইযিবা গিয়া, বুঝছইন নি? কারণ অনেক মানুষ আছইন যে স্পিডিং করইন না, কিন্তু ফোন ব্যবহার কররা। অনেক মানুষ আছে স্পিডিংও কররা না, ফোনও ব্যবহার কররা না, কিন্তু তাইন তাইন এমওটি নাই, বা সিট বেল্ট ফিন্দইন না। অনেক সময় অনেক মানুষ আছে আমার জানা মতো যে সিট বেল্ট তাইন তাইন ফিনতা চাইন না, বুঝছইন নি? সো এখনকু আমরা সতর্ক করি দিতাম অইবো তারারে যে তুমি সব কিছু ঠিক করতে অইবায়, আইন মানিয়া চলতে অইবায়, সিট বেল্টও লাগাইতে অইবায়, ফোন ব্যবহার করতে পারতায় নায়। এর বাদে আপনার এই বাকি যতগুলা আছে overloaded, extra passenger তুলতা পারতা নায়, সবগুলা আমরা চিন্তা করিয়া, মানে যেলাখান গাড়ি চালাইতা আপনে যে নিয়ম আছে, নিয়ম অনুযায়ী আমরা গাড়ি চালাইতাম অইবো। কারণ যদি একটুক বেশ কম করি, আর এই ক্যামেরা যেটা AI speed camera, ইগুর সামনে যদি আমরা পড়ি যাই, তো চিন্তা কররা নি, আপনার একদিনে আপনার পুরাটা লাইসেন্স যাইতোগি পারে, বুঝছইন নি? একদিনে আপনার পুরাটা লাইসেন্স যাইতোগি পারে। সো, তাতে গিয়া আমরা সতর্ক অই যাইতে অইবো, ভাইসাব অকল, বইনাইন অকল, বুঝছইন নি? যে যেখান থাকি দেখরা, আমি দুঃখিত আছি, হকলর কমেন্টটা পড়তাম পারছি না, বুঝছইন নি? সো, আপনারা হকলে ক্ষমার দৃষ্টিতে দেখবা, প্লিজ, ইনশাআল্লাহ। আর আমার লাগি দোয়া করবা, কারণ আমি চেষ্টা করি যে আপনারারে আমি সতর্ক করি দিতাম, কারণ আমার গেছে এই তথ্যটা আইয়, কারণ যেহেতু আমি পুলিশর লগে আছি, তারা যে ইনফরমেশনটা ফার্স্ট হ্যান্ড পায়, বুঝছইন নি? সো আমি পাইলাই ও হকলর আগে, বুঝছইন নি? সো যেহেতু আমি ইনফরমেশনটা পাইলাই, ওটাতে গিয়া আমি শেয়ার করার চেষ্টা করি, যেন আমরার যে কমিউনিটির ভাই বইনাইন আছইন, স্পেশালি লন্ডন যেরা, এরারে আমি হেল্প করার চেষ্টা করি। ওটাও আমার মেইন উদ্দেশ্য থাকে, কারণ আমি driving related video বেশিরভাগ বানাই। সো আপনারা প্লিজ শেয়ার করবা ভিডিওটা যদি ভালা লাগে মনো করইন। আর be very careful, be very careful from AI speed camera. দেখতে লাগে এটা হলুদ কালারর বারোমাইয়া স্পিড ক্যামেরা। বারোমাইয়া আমি কইরাম কারণ আমরার ইউকের মাঝে প্রত্যেকটা স্পিড ক্যামেরা হলুদ কালারর, সুবহানাল্লাহ, বুঝছইন নি? সো এই ক্যামেরাটার মানষে মনো করবা যে এটা তো আরোকটা স্পিড ক্যামেরা, বুঝছইন নি? But it's not a speed camera. এটা অইলো গিয়া AI speed camera, যেটা 4D radar গাড়ির ভিতরে ঢুকিয়া, চাইরো বায়দি আপনার ঢুকিয়া কইতো পারবো আপনার আতো কিতা আছে, আপনার সিট বেল্ট লাগাইল কি লাগাইল না, ওইটা জানি আমার সিট বেল্ট আমি খুলছি, অখন কারণ পার্কিং করলিছি। আপনার সিট বেল্ট লাগাইল কি লাগাইল নায়, আপনার আতো ফোন আছে কি ফোন নাই, আপনে অন্য কিছু খাইরা কি খাইরা নায়, আপনার কন্ট্রোল আছে কি নাই, খরেদি আপনার মানুষ তিনজনর জাগাত চাইরজন লইলিছইন নি, তিনজন অ্যাডাল্টর লগে বাচ্চা আরোকটা আছে নি খরেদি, হিগুর সিট বেল্ট লাগাইল নায়, এতগুলা জিনিস একসাথে একটা ক্যামেরায় কিলাখান করে, আল্লাহু আকবার। চিন্তা করি দেখউক্কা, এত ক্লেভার তারা যে টেকনোলজি দিয়া, বুঝছইন নি, রাডার সিস্টেম দিয়া মানুষরে কিলাখান তারা কন্ট্রোল করতে পারের। তখন আল্লাহর কতটুক ক্ষমতা, সুবহানাল্লাহ। আল্লাহ সুবহানাহু ওয়া তাআলা আমরা সকলরে বুঝার তৌফিক দান করতা, আমল করার তৌফিক দান করতা। মেইন জিনিস অইলো গিয়া আমিও আমল করতাম, আপনারাও আমল করতা, প্লিজ। সো হকলে কেয়ারফুল অইযিবা গিয়া AI ক্যামেরার লাগি। সো আমি আপনারার লগে মাতি মাতি আইছি আমার বাসাত, ইনশাল্লাহ আমি অখনকু শেষ করিলিমু। আর দুঃখিত আছি, আগর লাইভটা কাটি গেছিল গিয়া। সো আমি সরি আছি one more time. So ইনশাল্লাহ আপনারা এই ইনফরমেশনটা শেয়ার করবা প্লিজ। আর অন্য সময় অন্য কুনু লাইভও অন্য কুনু ইনফরমেশন লইয়া ইনশাল্লাহ আইমু আপনারার সামনে ইনশাল্লাহ। সো ভালা থাকবা, আমার লাগি দোয়া করবা। জাজাকাল্লাহ খাইরান। আমিনুর চৌধুরী ভাই, আমার জুনেদ আহমেদ ভাই, যতজন আপনারা লাইভও আছলা, হকলর নাম দেখা যার না, সো আপনারা সকলরে আমি thank you জানাই লগে থাকার লাগি। আর ইনশাল্লাহ শেয়ার করবা প্লিজ লাইভটা। ভালা থাকউক্কা সকল, দোয়া করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।